ޝަރަފްވެރި މެހްމާން ސަލާމް ކޮށްދެއްވުމަށްޓަކާ. ޑޮކްޓަރ ކަމާލް ސިނާން. ކުޅުންތެރިންނާ ސަލާމް ކޮށްލައްވަނީ އިނބިދޫ ހެލްތް ސެންޓަރގެ ޑޮކްޓަރު. މިހާރު ތައްޔާރުވަމުން ދަނީ. ބައްދަލުކުރާނީ މިއަދުގެ ދެވަނަ މެޗުގަ ބައްދަލުކުރާނީ ކިނބި ޕޮލިސް ޓީމާ ކޭއެސްއެޗްސީ ޓީމް. ކޭއެސްއެޗްސީ ޓީމު. ރެފްރީގެ ކަށިގަނޑާއެކު މިއަދުގެ ދެވަނަ މެޗުގެ ކުޅުން މި ފެށުނީ. ޖުމާން. ޖުމާން ރަމީޒަށް ފޮނުވާލި، ރަމީޒް ފޮނުވާލި ބޯޅަ ލައްސާން ފައިގަ ޖެހިފަ މިދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް. އެނދުން ކުރިއަށް ފޮނުވާލުން މިވަނީ ޕޮލިސް ޓީމަށް ލިބިފަ. ރިޝީން، ރިޝީން ދަބޭއަށް. ރަމީޒް ކުރިއަށް ފޮނުވާލަނީ ބޯޅަ. ރަމީޒް ލައްސާނަށް. ލައްސާން ބޯޅަ ކޮންޓްރޯލް ކޮށް ފަޑިކަށް ރަމީޒު. މި ސްކޫލް ޓީމަށް ކުޅޭ 12 ނަންބަރު ރަމީޒު. ރަމީޒު ފޮނުވާލި ރަމީޒު ލައްސާން. ރިޝީން. ބޯޅަ ކޮންޓްރޯލް ކުރެވޭތޯ ބަލާ އުޅެފަ. ލައްސާން ކީޕަރު މިދިޔައީ ބޭރަށް. ބޯޅަ މިހާރު ވަނީ އުތުރު ފަރާތުން ބޭރަށް. ދަނބޭ ހަސަނަށް. ނިޔާޒް ބޯޅަ ކޮންޓްރޯލް ކޮށް ލައްސާނަށް ބޯޅަ މި ލިބުނީ. ލައްސާން ރަމީޒަށް ފޮނުވާލި ބޯޅަ ރަމީޒް ފައިން މިދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް. ހަސަން. ދަނޑީގެ ޖީބު ބޭރަށް މިދިޔައީ. ދެކުނު ފަރާތު. އަތުގެ ޖީބު ބޯޅަ މިދިޔައީ ބޭރަށް. އަނެއްކާވެސް ހުޅަނގު ފަރާތުން މި ބޭރުވެފަ. ދަބޭ ހައްސާނަށް، ރިޝީނަށް، ހައްސާނަށް. އަބްދަލީމް ވަރަށް ބޯޅަ ނައްޓާލާ. ދެން އެހެންނަމަވެސް ގޯލާ ދިމާއަށް ދާ ގޮތެއް ނުވި. ރަޝީދު، ރަޝީދު ހަސަނަށް، ކާޒިމް، ކާޒިމް ހަސަނަށް. ހާޒިމް ދީފަ ބޯޅަ މިދިޔައީ ބޭރަށް. ދެކުނު ފަރާތުން ބޭރުވީ ބޯޅަ. ބޯޅަ ގޯލުގެ ހުޅަނގު ފަރާތުން މިދިޔައީ ބޭރަށް. ބޯޅަ ބޭރަށް. ނުމަން ފައިގަ ބޯޅަ ޖެހޭ ގޮތެއް ނުވި. އަބްދު މަޑުމަޑުން ބޯޅަ ކުރިއަށް ގެންދަނީ. ދަމެއަށް، ދަމެ އަނެއްކާވެސް އަބްދު. ވަރަށް ރީތިކޮށް ދަމެއަށް ގެންދި ބޯޅައެއް ދަމެ ފައިގަ ރަނގަޅަށް ޖެހޭ ނުވި. ކީޕަރު އަތުގައި ވަރަށް ބާރަށް ގޯލަށް ޖެހި އޭނާވެސް މާ މަތިން ދިޔައީ. ހާޒިމްގެ ބޯޅަ ވަރަށް މަތިން ދިޔައީ. އިބޭ، އިބޭ ރަމީޒް، ރަމީޒް ޒުމާނަށް ދިން ބޯޅަ ޒުމާން ފައިގަ ޖެހޭ ގޮތެއް ނުވި. ބޯޅަ މިދިޔައީ ހުޅަނގު ފަރާތަށް. އަބްދުލް ޖައްސާލަ. އަބްދުލް ބޯޅަ ބޭނުންވަނީ އަދިވެސް. ރިޝީނަށް. ރިޝީން އާދަމަށް. އާދަމަށް ހާޒިމަށް. ރަމީޒު، ރަމީޒު ފޮނުވާލި ބޯޅަ ޔަސާނަށް، ޔަސާން އަނެއްކާވެސް ރަމީޒު، ރަމީޒު ރިޝީނަށް، ރިޝީން އަބްދު، އަބްދު ފޮނުވާލި ބޯޅަ. 21 ނަންބަރު އަބްދު. މިއަދުގެ ދެވަނަ މެޗުގެ ފުރަތަމަ ލަނޑު މި ޖެހީ އަބްދު، ކެޕްޓަން އަބްދު. ވަރަށް ރީތިކޮށް ފޮނުވާލި ލަނޑެއް. ގޯލަށް ފޮނުވާލި ބޯޅައިން ފުރަތަމަ ލަނޑު މި ކާމިޔާބު ކުރީ ޕޮލިސް ޓީމުގެ އަބްދު. މިހާރުގެ ސްކޯއަކީ ޕޮލިސް ޓީމުގެ 1. އޭއެސްއެފްސީ ޓީމުގެ ލަނޑެއް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވޭ. އުބޭ، އުބޭ ރަމީޒަށް. ރަމީޒް ބޯޅަ ކޮންޓްރޯލް ކޮށްގެން މި ގެންގުޅެނީ މަމަނު. ގޯލާ ދިމާއަށް ދެވޭތޯ ބެލެނީ. ލަސާނަށް. އައްދު ފޮނުވާލީ ރިޝީނަށް މަޑުމަޑުން. ރިޝީން ކޮންޓްރޯލް ކޮށްލާފަ ގޯލާ ދިމާއަށް. ހާޒިމަށް، ހާޒިމް ރިޝީނަށް، ރިޝީން އައްދަށް ފޮނުވާލި ބޯޅަ އަނެއްކާ ހާޒިމް. ރަމީޒް. ލަނޑެއް ޖަހާނެ ވަރަށް ރީތި ފުރުސަތެއް މި ލިބިގެން މިދިޔައީ. ޕޮލިސް ޓީމުގެ އައްދު މި ގެއްލިގެން ދިޔައީ ވަރަށް ރީތި ލަނޑެއް ޖަހާނެ ފުރުސަތެއް. ނަމަވެސް ގޯލަށް ވަންނަ ގޮތެއް ނުވި. ރަމީޒް ކުޅުމުގެ ތެރޭ ބޯޅަ މިހާރު އޮތީ ރަމީޒް އަތުގަ. ރަމީޒް، ރަމީޒް ލަސާން. އައްދު އަނެއްކާ ސަބްތަނަށް ވަދެ އައްދު ގޯލް މަޑުމަޑުން އާދަނަށް ޖައްސާލަން. އާދަން މަޑުމަޑުން ކުރީގަ މިގެނެ. އައްދު، އައްދު އަނެއްކާ އާދަނަށް. އާދަން ރިޝީނަށް. އާދަން، އާދަން ކައިރި ބޯޅަ ޖެހިގެން ނުވެގެން ބޯޅަ މިދިޔައީ އިރުމަތީ ފަރާތު ބޭރަށް. ބޯޅަ އޭރު މި ލިބުނީ ފެނަށް. ކޭއެސްއެޗްސީއަށް. ބޯޅަ ކުރިއަށް ފޮނުވާލީ ލަސާން. އީޒީ، އީޒީ، އީޒީ. ހުސްކޮށް އަނެއްކާވެސް އައްދުއަށް ލިބުނު ބޯޅައެއް. ހުސްކޮށް ލިބުނު ބޯޅައެއް. ކީޕަރ އެކަނި ހުރީ. އެހެންނަމަވެސް ގޯލުގެ ހުޅަނގު ފަރާތުން ބޯޅަ މިދިޔައީ ބޭރަށް މިދިޔައީ. ޕޮލިސް ޓީމަށް ވަރަށް ފުރުސަތު މި ގެއްލުނީ. އުބޭ. އުބޭ ބޯޅަ ކޮންޓްރޯލް ކޮށްގެން މަޑުމަޑުން ގެންގުޅެނީ. ޖުމާނަށް. ޖުމާން ޒުބޭރަށް. ކޯނަރަކަށް ރެފްރީ ދެއްކޭ ކޯނަރެއް މި ލިބުނީ. އުބޭ ފޮނުވާނީ ކޯނަރަކަށް. ލަސާން ގޯލާ ދިމާއަށް ޖެހިގެން ގޯލަށް ނުވި. މިދިޔައީ އުތުރު ފަރާތުން ބޭރަށް. އަނެއްކާވެސް ކޯނަރަކަށް ދެއްކި. އަނެއްކާވެސް ކޯނަރަކަށް މި. އަނެއްކާވެސް ކޯނަރެއް މި ލިބުނީ. ގޯލަށް ދެވޭތޯ ވަރަށް މަސައްކަތް ކުރޭ. އެހެންނަމަވެސް ކާމިޔާބާ ގޮތެއް ނުވި. ބޯޅަ ކުރިއަށް މި ގެންދަނީ އައްދު. ދެފަހަރަށް ގޯލާ ދިމާއަށް ޖެހި. އެހެންނަމަވެސް ހަމަ ދެފަހަރު ދިޔައީ ބޭރަށް. ކާމިޔާބާ ގޮތެއް ނުވި. ރަމީޒް ބޯޅަ މި ގެންގުޅެނީ. ރަމީޒް ކުރިއަށް ފޮނުވާލަނީ. ރަމީޒް ކުރިއަށް ފޮނުވާލި ބޯޅަ އާދަން އަތުގަ. ޖުމާން ބޯޅަ ފޮނުވާލީ ރަމީޒަށް، ރަމީޒް އަނެއްކާ ސަޑިކެއަށް. ސަޑިކެ ބޯޅަ މަޑުމަޑުން މި ގެންދަނީ ގޯލާ ދިމާލަށް. ޖުމާން، ޖުމާން ރަމީޒަށް. ރަނގަޅު ބޯޅަ. އެހެންނަމަވެސް ހުޅަނގު ފަރާތުން ބޭރަށް މިދިޔައީ. ހާޒިމް ފޮނުވާލީ އައްދު. ދެންވެސް ރަނގަޅު ލަނޑު. މި ނައިފަރު ފުރުސަތަކަށް. ހާޒިމް ޑަމީއަށް. އައްދަ. އައްދޯ ފޮނުވާލި އެހެންނަމަވެސް ދިފާއު ބޯޅަ ޖެހިގެން ހުޅަނގު ފަރާތުން ބޭރަށް މިދިޔައީ. ކޮމަން، ކޮމަން ފޮނުވާލި ބޯޅަ ދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް. ހާޒިމް، ހާޒިމް 8 ނަމްބަރު، 8 ނަމްބަރު ދަނބޭ ދިނީ، ދަނބޭ ފައިދުން ދަނބޭ ބޯޅަ އަތުލައިފި. ޣައްސާން، ޣައްސާން ކޮމަންޑަށް ޕާސް ކުރި އެހެންނަމަވެސް ކޮމަންޑް ފައިގަ ބޯޅަ ޖެހޭ ގޮތެއް ނުވި. ބޯޅަ މިއޮތީ އުތުރު ފަރާތުން ބޭރަށް. ރަމީޒް އެއްލާ ބޯޅަ ދަނބޭ ކުޅުމުގެ ތެރޭ ރަމީޒް ބޯޅަ ކޮންޓްރޯލް ކުރި. ދަނބޭ ރަމީޒް. ޣައްސާން. ރަމީޒް. އަނެއްކާ ޣައްސާނަށް. ޣައްސާން ކޮމަންޑަށް ފޮނުވާލި ބޯޅަ. ބޯޅަ ޣައްސާން ޖެހި އެހެންނަމަވެސް ގޯލްކީޕަރ އަތުގަ ޖެހިފަ ބޯޅަ މިދިޔައީ ގޯލް ފައިރިން ބޭރަށް. ކޯނަރަކަށް. ޣައްސާން ކޯނަރު ނަގަނީ. ކީޕަރ އަތަށް މި ނެގުނީ. ކީޕަރ ބޯޅަ އެއްލީ ކުރިއަށް. ބޯޅަ މިއަދުގެ ދެވަނަ ލަނޑު ޕޮލިސް ޓީމު މި ކާމިޔާބު ކުރީ. ގޯލަށް ވަދެގެން މިއަދުގެ ދެވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ ޕޮލިސް ޓީމު. މިއަދުގެ ސްކޯއަކީ ޕޮލިސް ޓީމު 2، ކޭއެސްއެޗްސީ ޓީމަކަށް އަދި މިއަދު ލަނޑު ކާމިޔާބު ކުރެވިފަ ނުވޭ. ޖުމާން، ޖުމާން ސަނިކްޔަ، ރިޝީން، ރިޝީން އައްދޯ، އައްދޯ ނިކަން ބޯޅަ ޖުމާން މަޑުމަޑު ޖުމާން ބޯޅަ. ދަނޑީގަ ޖެހި ވައި. ދެވަނަ ފަހަރަށް ވެއްޖެ ރިޝީން ޖެހި ބޯޅަ ނިކަން ދަނޑީގަ ޖެހިފަ ބޭރަށް މިދިޔަ. ގޯލާ ދިމާއަށް ދެ ޝޫޓް ކުރި އެހެންނަމަވެސް މިފަހަރު ދިޔައީ ބޭރުން. ރަމީޒު ކުޅުމުގެ ތެރެއިން ރަމީޒު، ރިޝީން. ބޯޅަ މިވަނީ އިރުމަތީ ފަރާތުން ބޭރުވެފަ. ބޯޅަ މި ލިބުނީ ދަނބެއަށް، ދަނބެ ހާޒިމަށް. ހާޒިމް އައްދޯ، އައްދޯ މަޑުމަޑުން ދަނބެ ޖައްސާލާފަ. އަނެއްކާ ހާޒިމަށް ބޯޅަ މި ލިބުނީ ހާފްގެ ތެރޭ. ރިޝީން. ރިޝީން ހާޒިމަށް. ހާޒިމް މާ ދުރުން ޝޫޓް ކުރި ބޯޅަ އެހެންނަމަވެސް ކޯނަރަކަށް ދިޔައީ ޖެހިފަ. ކޯނަރެއް ނޫން ކަމަށް. ބޯޅަ މި އައްދޯ. މިދިޔަ އަނެއްކާ ދަނބެ، ދަނބެ ގޯލަށް ޖެހި އެހެންނަމަވެސް ގޯލުގެ ތެރެއަށް ނުވަދެ ބޭރަށް މިދިޔަ ބޯޅަ. ކީޕަރު ނިޔާޒް ބޯޅަ މި އެއްލީ. ޖުމާން، ޖުމާން ކޮމަންޑަށް، ކޮމަންޑް އަނެއްކާ ޖުމާން. އަނެއްކާ ބޯޅަ ކާމިޔާބު ކުރަން މިއޮތީ ބޭރުވެފަ. ބޯޅަ އެއްލުން މި ލިބުނީ ޕޮލިސް ޓީމަށް. ހާޒިމް ފޮނުވާލީ ކުރިއަށް. ބޯޅަ އިރުމަތީ ފަރާތުން ބޭރުވެގެން ކުރިއަށް މި ފޮނުވާލީ. ގޯލް. ކޮމަންޑަށް ބޯޅަ ކާމިޔާބު ކުރެވޭގޮތެއް ނުވި. ކޮންޓްރޯލް ނުކުރެވިގެން. މިހާރު ޖެހުމެއް މިވަނީ ލިބިފަ ކޭއެސްއެޗްސީއަށް. ޖުމާން، ޖުމާން ކޮމަންޑަށް، ކޮމަންޑް މޯޑަށް. މޯޑު. އައްދޯ، އައްދޯ، އައްދޯ އާދަމަށް. އާދަ ކީޕަރުގެ ހުޝިޔާރުކަމުން ބޯޅަ ސަލާމަތް ކޮށްފި މިފަހަރުވެސް. ބޯޅަ ނަގާ އަމިއްލަ އާދަ ބޯޅަ ކޮންޓްރޯލް ކޮށްފަ ކުރިއަށް ގެންދެވޭތޯ ބަލަނީ. ކައިރީގަ ސަދިކް ވެސް އެބަހުރި. ރިޝީނަށް، ހާޒިމަށް، އަނެއްކާ ހާޒިމް ރިޝީނަށް، ރިޝީން ހާޒިމަށް. މިހާރު ބޯޅަ މިއޮތީ ދެކުނު ފަރާތުން ގޯލް ކައިރިން ބޭރުވެފަ. ތެރެއަށް ފޮނުވާލި ބޯޅަ ޖުމާނަށް. ޖުމާން ކޯނަރ. ނިޔާޒު ބޯޅަ ކޮންޓްރޯލް ކޮށްފަ ނަކަސްކޮށްފަ. ސަޑިކެ، ސަޑިކެ ބޯޅަ. އާދަމް ހާޝިމް. ހާޝިމް. ހާޝިމް މައްޗަށް. ގޯލަށް ޖަހައިގެން މިއަދުގެ ތިންވަނަ ލަނޑު، މިއަދުގެ ތިންވަނަ ލަނޑު ޕޮލިސް ޓީމު މި ކާމިޔާބު ކުރީ. ވަރަށް ރީތި ގޯލެއް ހާޒިމް މި ޖެހީ. 77 ނަމްބަރު ހާޒިމް. ބޯޅަ މެދުރޮނގު ބާބާ ހުސް. ޣައްސާން ސަޑިކެ މި ޣައްސާން ބަންބަނު ސަޑިކެ ކުރިއަށް ގެންދެވޭތޯ ބަލަނީ. ނަމަވެސް މިހާރު ބޯޅަ ވަނީ ބޭރުވެފަ. ހުޅަނގު ފަރާތުން. ސަޑިކެ. ސަޑިކެ ސީދާ ގޯލަށް ޖެހީ. އެހެންނަމަވެސް ތަންކޮޅެއް ދުރުން ދިޔައީ. ގޯލަކަށް ވަންނަ ގޮތެއް ނުވި، ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. ހާރުސް. އިބްރާތުގެ ދީފަ މިފަހަރު އަނެއްކާ މިހާ ރީތި ލަނޑެއް ޖަހާނެ ފުރުސަތެއް އުބޭ ލިބި ފުރުސަތުވެސް މި ގެއްލުނީ. އަދު ކުރިއަށް ފޮނުވާލީ. އަދު ހާޒިމަށް. ހާޒިމް އާދަމް ހާޝިމަށް. ބޯޅަ ވަނީ ބޭރުވެފަ. ކުޅެ މި ފަށަނީ. މިހާރު ބޯޅަ މިއޮތީ ކޭއެޗްސީ. މިހާރު މި ހާފް، އެއް ހާފް، ފުރަތަމަ ހާފްގެ ގުޅުން ނިމުނު ކަމަށް ރެފްރީ ކަހިގަނޑު އިޝާރާތްކޮށްފި. ފުރަތަމަ ހާފްގެ ގުޅުން މި ނިމުނީ. ރެފްރީ ގަޑިންނާއެކު ދެވަނަ ހާފްގެ ކުޅުން ފެށިގެން މިދިޔައީ. ޖުމާން އުބޭއަށް. އެހެންނަމަވެސް ދަބޭ ބޯޅަ ހޯދާފަ ފޮނުވާލީ ހާޒިމަށް. މިހާރު ތަނަކަށް ދަބޭ، ދަބޭ ހާޒިމަށް. ހާޒިމް ދަބޭ. އުބޭ ވަރަށް މަސައްކަތް ބޯޅަ ލިބޭތޯ. އެހެންނަމަވެސް ހޯދި ބެލި ޖެހުމެއް ލިބުނީ. ޖެހުމެއް ލިބުނީ. ބޯޅަ މިވަނީ އަނެއްކާ ގޯލް ކައިރި ބޭރުގަ. ހުޅަނގު ފަރާތުން ބޯޅަ ވަނީ ބޭރު. ދަމޭ ގޯލާ ދިމާއަށް ޖެހި، އެހެންނަމަވެސް ގޯލާ ސީދާ ނުވެ، ގޯލުގެ ހުޅަނގު ފަރާތުން ބޭރުވި. ބޯޅަ އެއްލާނީ. އިއްބެ ކޮންޓްރޯލް ކޮށްފި ބޯޅަ. ކޮންޓްރޯލް ކޮށްފަ. ބޯޅަ މި ލިބުނީ ރިޝީނަށް. ރިޝީން ހާޒިމަށް. ހާޒިމް ދަމޭއަށް. ދައްކަން ބޯޅަ، ރަނގަޅު ބޯޅަ ކާމިޔާބު ކޮށްގެން ގެންނަނީ ކުޑޭއަށް. އަބޫ ހާޒިމަށް. އަނެއްކާވެސް ބޯޅަ މިދިޔައީ އިރުމަތި ފަރާތުން ބޭރަށް. ކާކު؟ ދަމޭ، ދަމޭ ރިޝީނަށް ދެވޭތޯ މަސައްކަތް ކުރި، އެހެންނަމަވެސް ރިޝީނަށް ބޯޅަ ފުރުސަތެއް ޣައްސާން ބޯޅަ ލިބޭތޯ ބަލަނީ. ޣައްސާން ކައިރީގަ ހާޒިމް ހުރި. ޖުމާނަށް ބޯޅަ ލިބިއްޖެ، ޖުމާނަށް. ޖުމާނަށް ލިބުނު ބޯޅަ އެހެންނަމަވެސް ރިޝީ. ވަރަށް ރީތި ކާމިޔާބު ގޯލެއް. ގޯލު ކާމިޔާބު ކުރުމާއެކު މިހާރު ވަނީ ޕޮލިސް ޓީމަށް ހަތަރު ލަނޑު މިހާރު ކާމިޔާބު ކުރެވި ވަނީ ޕޮލިސް ޓީމަށް. ބޯޅަ މިހާރު މެދުރޮނގަށް ބާއްވާލާ މިއޮތީ. ރިޝީން މަޑުމަޑުން. އަބޫ ކައިރީގަ ޣައްސާން. ޣައްސާން ރަމީޒަށް ފޮނުވާލަން. ރަމީޒް ފޮނުވާލި ބޯޅަ މިދިޔައީ އިރުމަތި ފަރާތުން ބޭރަށް. މިހާރު ބޯޅަ ވަނީ އިރުމަތި ފަރާތުން ބޭރުވެފަ. ނާހެލެ ބޯޅަ. ބޯޅަ ކުރިއަށް މި ފޮނުވާލަނީ އަދު. ދަމޭގެ ފަޔަށް ބޯޅަ ޖެހުނު ނަމަވެސް ގޯލާ ދިމާއަށް ޖަހައިގެން ބޯޅަ ދިޔައީ ބޭރުވި. ޣައްސާން. ޣައްސާން ރަމީޒު، ރަމީޒު ކުރިއަށް ދެވޭތޯ ބެލި ނަމަވެސް ދިފާއީ ކުޅުންތެރިން ބޯޅަ މަތަކޮށްފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ވަނީ އިރުމަތީ ފަރާތުން ބޭރުވެފަ. ބޯޅަ އަނެއްކާވެސް އޮތީ ބޭރުވެފަ. ބޯޅަ ބޭރުވީ. އެއްލުން މި ލިބުނީ ޕޮލިސް ޓީމަށް. ބޯޅަ ކުރިއަށް ފޮނުވާލީ އަދު. އަދު ޖެހި ބޯޅަ މި ދިޔައީ ގޯލުގެ އަރިމަތީ ދާލާ ބޯޅަ ވަނީ އުތުރު ފަރާތުން ބޭރަށް. ގޯލުގެ ތެރެއިން ޖުމާން. ޖުމާން ކުރިއަށް ފޮނުވާލި ބޯޅަ. ޣައްސާން. ޣައްސާން ކޮމަންޑޯ ޖެއްސޭތޯ އުޅުނީ، އެހެންނަމަވެސް ކޮމަންޑޯ ބޯޅަ ލިބޭ ގޮތެއް ނުވި. ދަމޭ، ދަމޭ ހަސަން. އާޒިމަށް. އަދު ބޯޅަ ޖެހޭތޯ. އަދު އައްދު ގޯލާ ދިމާއަށް ދިން އެހެންނަމަވެސް އަނެއްކާވެސް އައްދު ކުރިއަށް ފޮނުވާނީ ދަމިޔަށް، ދަމިޔަ އައްދު. ރަމީޒް ކުރިއަށް ފޮނުވާނީ ބޯޅަ، ބޯޅަ ކޮމަންއަށް، ކޮމަން އަނެއްކާވެސް ރަމީޒަށް. ވަރަށް ރީތިކޮށް ޖަހާ ފުރުސަތެއް، ރަނގަޅު ފުރުސަތެއް މި ލިބުނީ. ނިމާނަށް ވަރަށް ރީތި ލަނޑެއް ޖަހާ ފުރުސަތެއް މި ލިބުނީ. އެހެންނަމަވެސް ގޯލަށް ފޮނުވާލެވިގެން ބޯޅަ އަނެއްކާވެސް މިއޮތީ އިރުމަތީ ފަރާތުން ބޭރަށް. ރަމީޒް، ރަމީޒް ބޯޅަ ކުރިއަށް ފޮނުވާލީ. ރަމީޒް، ރަމީޒް ފޮނުވާލި ބޯޅަ ކޮމަންއަށް. އައްދު ބޯޅަ ކުރިއަށް ފޮނުވާލަން. ބާރަށް ހާލު ދީ ބޯޅައެއް. އެހެން ނަމަވެސް ގޯލާ ސީދާ ވާގޮތެއް ނުވި. ބޯޅަ މިއޮތީ އުތުރު ފަރާތުން ބޭރުވެފަ. ނިޔާޒް ބޯޅަ ވީއްލީ ކީޕަރަށް. ނިޔާޒް. ނިޔާޒް ފައިދީ ގޮތެއް ނުވި. ރަމީޒް ކޮންޓްރޯލް ކޮށްފަ ބޭރަށް. ދަމޭ. ދަމޭ އައްދު. ރަމީޒް. ރަމީޒް. ކީޕަރ ސޭވް ކުރި ވަރަށް ރީތި ބޯޅައެއް. ދެންމެ އެދި ކިރިޔާ ވާން. ކާޒިމް. ކޭއެސްއެފްސީއަށް ވަރަށް ރީތި ފުރުސަތުތަކެއް ލިބިގެން. ނުބައި އަތެއް މި ވީގޮތަށް އަނބުރާލެވުނު. ނިޔާޒް، ނިޔާޒް ބޯޅަ ސޮލޮންގެ ބޮލުގަ ޖެހިފަ މިދިޔައީ ފުރަތަމަ ފަހަރު ބޭރަށް. ބޯޅަ ކުރިއަށް އިންނަނީ ރިޝީ، ފޮނުވާލީ ރިޝީ. ފޮނުވާލި ބޯޅަ އައްދު. އަނެއްކާވެސް ރަމީޒް ކޮންޓްރޯލް ކޮށްފަ. ކޮމަންއަށް. ސަނިއްޓެ މިހާރު ކުރިއަށް މި ގެންދަނީ ގޯލާ ދިމާލަށް. އައްދު. 8 ނަންބަރަށް. އެއްލުން މި ލިބުނީ ކޭއެސްއެފްސީއަށް. ބޯޅަ ކުރިއަށް ފޮނުވާލަން ސަނިއްޓެ. މިހާރު ބޯޅަ މި ގެންގުޅެނީ ގޯލު ކައިރިން. ސަނިއްޓެ ބޯޅަ ލިބިއްޖެ. ކީޕަރުގެ ފައިގަ ޖެހިފަ ބޯޅަ މި ނިކުތީ ބޭރަށް. އައްދު ފޮނުވާލި ބޯޅަ ރިޝީން ޖެހޭތޯ ބެލި ގޯލަށް، އެހެންނަމަވެސް. އުބޭ. އުބޭ ގެންދިޔަ ބޯޅަ ހާލިމް ކޮންޓްރޯލް. ހޯދާ އަނެއްކާވެސް ކުރިއަށް ގެންދަނީ އައްދު. ނިޔާޒް ބޯޅަ ކޮންޓްރޯލް ކޮށްފި. ނިޔާޒް ބޯޅަ ހިފާ ކުރިއަށް މި އެރީ އުބޭއަށް. ރަމީޒަށް، ރަމީޒް ޖެހި ބޯޅަ، ރަމީޒް ގޯލާ ދިމާއަށް ޖެހި ބޯޅަ އެހެންނަމަވެސް ގޯލާ ސީދާވާ ގޮތެއް ނުވި. ގޯލުގެ ހުޅަނގު ފަރާތުން ބޭރަށް ދިޔައީ. ކީޕަރު ބޯޅަ ކުރިއަށް ވެއްލަނީ. ކީޕަރު، އަނެއް ކީޕަރު. އައްދު ބޮލުގަ ޖެހިފަ ގޯލު މަތިން މިދިޔައީ ބޭރަށް. ރަމީޒު، ރަމީޒު ޖެހި ބޯޅަ ޣައްސާން ކޮންޓްރޯލް ކޮށްފަ އުބޭއަށް ދެވޭތޯ. ރަމީޒު އަނެއްކާ ހީކުރި. ދެކުނު ފަރާތުން ބޭރު ބޯޅަ ގޯލް ކުރިމަތިން މި ސަނިއްކެ. ސަނިއްކެ. އުބޭ، އުބޭ، އުބޭ. މުޖު، މުޖު. ހަމަޖެހޭ. މުޖު ހަމަޖެހޭ. ކީޕަރު ކޮންޓްރޯލް ކޮށްފަ. ނަމަވެސް ކޯނަރު ލިބުނީ ކޭއެސްއެފްސީއަށް. ޣައްސާން ނެގި ބޯޅަ. ކާޒިމް. ސަނިއްކެ. ސަނިއްކެ ހުސްކޮށްލަނީ. ސަނިއްކެ. ސަނިއްކެ. ބޯޅަ މިވަނީ އިރުމަތީ ފަރާތުން ބޭރުވެސް. ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ އައްދު. ކާޒިމް، ކާޒިމް އާދަމް. އައްދު މަޑުމަޑުން ބޯޅަ މި ގެންދަނީ ކުރިއަށް. ބާރުވެ މިވަނީ. އާދަމް. ރަމީޒް، ރަމީޒް މާނަ، އެހެންނަމަވެސް މާނަ ކޮންޓްރޯލް ނުކުރެވުނު. ކާޒިމް ބޯޅަ ދިޔުން މިދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް. އިމާން ބޯޅަ މި ކުރިއަށް ފޮނުވާލީ 18 ނަންބަރަށް ސަނިއްކެ. ސަނިއްކެ މެސީއަށް. މެސީ ވަރަށް ރީތިކޮށް ކޮށްޓާލާފަ. ރަމީޒް، ރަމީޒް ސަނިއްކެ. އަނެއްކާ ބޯޅަ މިއޮތީ ދެކުނު ފަރާތުން ގޯލު ކައިރިން ބޭރުވެފަ. ބޯޅަ މިއޮތީ ކީޕަރު އާޒިމް ވެސް އަދި ދަމޭ ވެސް ކޮންޓްރޯލް ކުރެވޭ ގޮތެއް ނުވި. ރަމީޒް ކުރިއަށް ފޮނުވާލި ބޯޅަ މެސީއަށް. ސަނިއްކެ. ސަނިއްކެ މެސީއަށް. ބަލަ، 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 ބަލަ. އައްދު، އައްދު، އައްދު. އަލުން ދަމޭއަށް. ދަމޭ އަނެއްކާ ސާޖިން ފާތުމަ ޖައްސާލި އާދަމަށް. ދަމޭ ފައި ބޯޅަ ޖެހޭ ގޮތެއް ނުވި. އަބްދު، އަބްދު އާދަމަށް، ދަމޭއަށް. ދަމޭ އާދަމަށް އަނެއްކާވެސް ކާޒިމަށް. ދަމޭއަށް. ޖުމާން، ޖުމާން ބޯޅަ ގޯލަށް ދިޔަ ނަމަވެސް ކީޕަރ ކޮންޓްރޯލް ކުރި. އަބްދު ގޯލަށް ޖެހި އެހެން ނަމަވެސް އެތެރެއަށް ވަންނަ ގޮތެއް ނުވި. ޖުމާން، ޖުމާން މެސީއަށް. މެސީ އަނެއްކާ ޖުމާނަށް. ޖުމާން ރަމީޒަށް. ބޯޅަ ރީއްޗަށް މަހާލައި މި އަންނަނީ ބޯޅަ. މެސީ. ސަޑޭ ގޯލަށް ދިޔަތޯ ބެލި ނަމަވެސް، އިދިކޮޅު ކުޅުންތެރި ފައިދިޔަ ބޯޅަ ދިޔަ ބޭރަށް. ބޯޅަ ފޮނުވާލީ ޔުމަން. އާދަމް އައްޑު. ނާވީ ސަޑި. ޣައްސާން ސަޑިކެ. ބޯޅަ މިދީ ކޯނަރަކަށް ބޭރަށް. ޣައްސާން ބޯޅަ މި ނަގަނީ. ޣައްސާން ސަޑިކެ. ސަޑިކެ. ސަޑިކެ ބޯޅަ ދިފާއީ ކުޅުންތެރިޔާ އާދަމް އާދަމް. ނަމީރު. ފަރެސް ޓީމްގެ ނަމީރު. ނަމީރު ވަރަށް ރީތިކޮށް އައްދު ދިން. އައްދު ގޯލަށް ޖެހޭތޯ ބެލީ، އެހެންނަމަވެސް ގޯލާ ސީދާ ނުވެ އުތުރު ފަރާތުން ބޯޅަ މިދިޔައީ ބޭރަށް. ޣައްސާން ބޯޅަ ލިބިގަތުމުން ނަމީރު ބޯޅަ ކޮންޓްރޯލް ކުރި. ކާޒިމް. ބޯޅަ. ނަމީރު މޯޑް. މޯޑް ބޯޅަ ޝޫޓް ކުރި ބޯޅަ، އެހެންނަމަވެސް ކީޕަރު ބޯޅަ ސަލާމަތް ކޮށްފި. އަނަމް. ކާޒިމް. ކާޒިމް ދަބޭ. ދަބޭ އަނަމަށް. އައްދު، އައްދު ގޯލާ ދިމާއަށް ޖަހައިގެން ކީޕަރު ކައިރި ބޯޅަ ނިކުތީ ބޭރަށް. ބޯޅަ ނަމީ، ނަމީ ޖެހީމާ މަތިން ބޯޅަ ގޯލް މަތިން މިފަހަރު މިދިޔަ ރަނގަޅު ފުރުސަތެއް ނަމަވެސް ބޯޅަ މިދިޔަ ގޯލް މަތިން ބޭރަށް. އިތުރު ފަރާތުން ބޯޅަ ބޭރަށް މިވީ. ރަމީޒު. ރަމީޒު މަޑުމަޑުން ކުރިއަށް މި ގެންދަނީ މޯޑަށް. މި ފުރުސަތު ލިބި، ވަރަށް ރަނގަޅު ފުރުސަތެއް ލަނޑެއް ކާމިޔާބު ކުރުމަށް ލިބުނީ. ތިން ހަތަރު ކުޅުންތެރިން ފައިގަ ބޯޅަ ޖެހި މިދިޔައީ ބޭރަށް. ބޯޅަ ފޮނުވާން ހަމަ ރަނގަޅު ފުރުސަތެއް. ކާޒިމް. ރަމީޒް މަޑުމަޑުން ބޯޅަ ހިފައިގެން މިދަނީ ކުރިއަށް. ގޯލާ ދިމާލަށް. ޖުމާން، ޖުމާން ޣައްސާނަށް، ޣައްސާން އަނެއްކާ ޖުމާނަށް. ޖުމާން ރަމީޒަށް، ރަމީޒް ފައިގަ ޖެހުނު ބޯޅަ ކީޕަރާ ދިޔައީ. އައްދު. ވަރަށް ރަނގަޅު ފުރުސަތަކަށް ދެބައިވެސް ލީގެއް މިދިޔަ ކީޕަރު ހުޝިޔާރުކަން ފަރާތުން ފެންނަނީ. ކީޕަރުގެ ހުޝިޔާރުކަން ދެފަރާތުން ފެންނަނީ. ބޯޅަ މިވީ ހުޅަނގު ފަރާތުން ބޭރު. ލަސަން ދެއްކާ ބޯޅަ ރަމީޒު. އަނެއްކާ ލަސަން ބޯޅަ މިއޮތީ. ލަސަން. މިހާރު ސްކޯ ކޭއެސްއެޗްސީއަކުން އަދި ލަނޑެއް ކާމިޔާބު ކުރެވޭގޮތެއް ނުވޭ. ޒުމާން. އެފްސީގެ އަދިގަނޑާއެކު މިއަދުގެ މި މެޗު ނިމިގެން މިދިޔައީ 5 ލަނޑު 0 ލަނޑުން ޕޮލިސް ޓީމް ކާމިޔާބުކޮށްގެން. މިއަދުގެ ސްކޯއަކީ ޕޮލިސް ޓީމު 5، ކޭއެސްއެޗްސީ ޓީމަކަށް މިއަދު ލަނޑެއް ކާމިޔާބު ކުރެވޭގޮތެއް ނުވި. ދެ ޓީމުގެ ކުޅުންތެރިން އެއް ކުޅުންތެރިން އަނެއް ކުޅުންތެރިންގާ ސަލާން ކޮށްލުމުގެ ވަގުތުކޮޅެއް މި ދަނީ.